އެންމެ ކުރިން ފިޔާ މީރުކޮށްލަނީ. ކުޑަކޮށް، ބޮޑުކޮޅެއް. މީރުވަސް ދުވާތަ ހުރިހާ ކުދިން؟ މިހާރު ހުރިހާ އެއްޗެއް އަޅާލާފަ ފިޔާ މީރު ކުރަނީ މި. ފަހިންތައް ގޭގަ ނުމީމަ މިހާރު މި އަނބުކޮޅާ ހުރިހާ އެއްޗެއް އަޅާލާ މި އުޅެނީ. ދެން އަޅާލާނަ ހަވާދު ކޮޅު. މި ރިހަ ކިޔަނީ ދޮން ރިހަ. ދޮނެއްނު މި ހަވާދު ކޮޅު. ބަލަ. ހުރިހާ ކުދިން ޓްރައި ކުރާތި ގެއަށް ގޮއްސަ. މަސްތައް ރޯފިލަންދެން ދެން ކައްކަން ޖެހޭ.